చూడు హీరోలు ఒట్టి బుడ్డర ఖానులు, వాల్యూ లేని వజ్రాలు మన జాతి రత్నాలు. ఈ చుట్టుపదూర్లు లేరే ఇట్లాంటోళ్ళు, వీళ్ళైనా పుట్టాలంటే ఇంకో 100 ఏళ్ళు. సాటిలైట్ కైనా చిక్కరు వీళ్ళు గల్లీ రాకెట్లు, టెలివిజన్ గెట్స్ కి మొక్కే వీళ్ళ ఈ చిల్లుల ప్యాకెట్లు. సుతా పుసలు సొంటే మాటలు తిండికి తిమ్మ రాజులు, పంటే లేవరు లేస్తే అగరు పనికి పోత రాజులు. చూడు హీరోలు ఒట్టి బుట్టర ఖానులు, వాల్యూ లేని వజ్రాలు మన జాతి రత్నాలు. ఈ చుట్టుపదూర్లు లేరే ఇట్లాంటోళ్ళు, వీళ్ళైనా పుట్టాలంటే ఇంకో 100 ఏళ్ళు. వీళ్ళతోటి పోల్చామంటే ధర్నా చేస్తాయి కోతులు, వీళ్ళు గాని జపం చేస్తే దూకి చేస్తాయి కొంగలు. ఊరి మీద పడ్డారంటే ఊరేసుకుంటాయి వాచిలు, వీళ్ళ కళ్ళు వడ్డాయంటే మిగిలేది ఇంకా కోచిలు. పాకిస్తాన్ కైనా పోతారు ఫ్రీ వైఫై చూపిస్తే, బంగ్లాదేశ్ కైనా వస్తారు బాటిల్ ఇప్పిస్తే. గెలరంగా బంగారం తాడు బొంగరం, వీళ్ళని గెలికినోని బతుకు చూస్తే భయంకరం. దీనికి బాతో సే కామ్ ఖరాబ్, రాత్ కి కామో సే నీంద్ ఖరాబ్, వీళ్ళని బాగు చేద్దామను ఏమో దిమాగ్ ఖరాబ్. చూడు హీరోలు ఒట్టి బుట్టర ఖానులు, వాల్యూ లేని వజ్రాలు మన జాతి రత్నాలు. ఈ చుట్టుపదూర్లు లేరే ఇట్లాంటోళ్ళు, వీళ్ళైనా పుట్టాలంటే ఇంకో 100 ఏళ్ళు. వీళ్ళు రాసిన సప్లిమెంట్లతో వచ్చేయచ్చు పుస్తకం, వీళ్ళ కథలు చెప్పుకొని గడిపేయచ్చు శకం.